사진이 등장을 하게 되죠. 제가 그 사진이 등장하기 전에 있었던 태양을 하나 보여드릴게요. 맵네. 이 그림을 보게 되면 여러분들 뭐가 특이한 게 좀 있나요? 많이 어때요? 다 꽁충꽁충 뛰고 있죠. 예전에는 말이 굉장히 빠르게 고속 질주를 하고 있으면 사람 눈으로 봤을 때는 다른 것처럼 보이는 거예요. 우리 여기 있어 여기. 그러니까 일로 와. 사람이 눈을 우리 저런 그림을 일로 와. 볼 수가 없었던 거예요. 일로 와. 올라가. 지나서 사진이 발견됐어요. 올라가. 애도 앉아. 그림을 있지만 기다려. 움직이는 우리 말이 기다려. 총 12장의 연속 사진을 찍게 돼요. 이게 최초의 동영상이라고 보시면 돼요. 예. 여기 보시면 어때요, 말이? 네발 야. 실제로 두발 뻥뻥 뛰는 게 아니고 신기하죠. 근데 지금은 이제 뭐 초고속 카메라도 나오고 뭐더 고성능 카메라 나오니까 총알까지도 다 찍어내죠. 경계 치는 것까지 찍어놔요. 여기 계신 분들 사진 많이 찍죠? 우리 일로 와. 그럴 때는 뭐 전 사진만 지금 찍어놓은 거에다가 수만 장이 되는 것 같은데 기다려. 사진을 찍으면은 유정 씨도 사진 찍잖아요. 언니 열심히 하고 있잖아 우리. 찍고 딱 저장하는 거 아니죠? 수정하죠. 네. 제가 실제 유전자 분석 관련된 박사를 받았거든요. 사진 조작은 언제부터 일어났을까? 궁금했어요. 1865년에 링컨 합성 사진이에요. 네. 얼굴 합성된 것과요, 몸이 합성된 것과요, 아니면 왼쪽이 진실한 것과요, 우측이 진실한 것과요? 또 운동이 있으니까 하나도 조작이 안 된 거야? 아니 근데 우리가 너무 왼쪽이 우리가 알고 있는 게 왼쪽 아닙니까? 그럼 왼쪽이 합성인지 모르겠네. 약간 있잖아요, 여러분들. 여기 지금 사진 보시면은 우측에 있는 게 원본이에요. 우측에 있는 사람은 미국에 있는 부통령이에요. 그 카론이라고 하는 사람인데 그 사람은 특히 부통령으로서 그렇게 자기 멋있는 모습을 드러내기 위해서 옷도 멋있게 입고 팔도 이렇게 포즈 취했죠. 이 사진을 반면에 링컨 같은 경우에는 마르타 증후군이라고 해서 키가 190cm까지 커지고 팔다리가 거미처럼 길어지면서 이게 자세가 이렇게 쉬워지는 그런 병을 앓고 있었다고 해요. 그러다 보니까 멋있는 사진이 하나도 없어요. 근데 링컨 대통령이 사망하고 나서 누군가가 이거를 합성을 해서 멋있게 만들자 라고 해서 $5짜리 지폐 그 얼굴을 조카론의 몸을 그대로 가져다가 얼굴만 따다 합성한 거예요. 얼굴만. 네. 근데 문제는 여기서 굉장히 아이러니한 게 있어요. 우리 요 있네. 노예제를 찬성한 사람. 우리 여기 있네. 여기 있네. 참 역사적으로 좀 안타까운 합성 사진인데 뭐 링컨 사진 같은 경우에는 우리 일반인들한테는 크게는 없었어요. 우리 생활에는 아무 영향을 주지 않았습니다. 유전자 같은 거. 근데 이거는 제가 오늘 처음 얘기를 하는 건데 제가 그 박사 공부를 하면서 처음 치욕을 느끼면서 더 열심히 해야겠다 했던 사건이 있었어요. 근데 2005년에 세상을 바꿔놓는 유전자 분석 사건입니다. 유전자 사건이에요. 2005년. 우리 일로 와. 일로 와. 성을 쓰고 있어요. 원숭이가 깜짝 놀랍니다. 우리 요 있네. 원본을 조작해서 온다? 상상도 할 수 없었던 일이에요. 요 있네. 제가 2005년에 있었고 제가 2009년에 박사 공부를 하면서 저도 박사 공부를 하면서 레퍼런스가 있어야 되고 논문들을 따면서 봐야 되거든요. 쭉 계속 보면요. 논문 서론에 항상 황우석 이름이 등장합니다. 이 연구가 시작된 계기는 사우스코리아에 있는 황우석 교수가 논문을 조작했기 때문이다. 우리 요 있잖아. 이 사람이 헨리 파리드라고 하는 미국에서 유전자 분석적으로 굉장히 유명한 사람입니다. 근데 이분이 논문에 항상 저렇게 쓰니까 그 밑에 유전자를 분석하는 사람들도 다 황우석 때문에 이 연구가 시작했다면서 유전자 분석 기법이 개발되기 시작했어요. 그래서 제가 유전자 공부하면서 너무 창피했어요. 여기 보시면 알겠지만 저기 뭐가 좀 이상한 게 보이지 않아요?